현재 아파트에서 약 6년 정도 거주 중인데 저희가 이사 올 때부터 윗집 층간소음과 밑집 담배 냄새에 시달리고 있습니다. 참고로 저희 집사람이 둘째 임신 중이고 큰아이가 생후 14개월입니다. 동 대표와 관리사무실에 몇 번이나 얘기했지만 고쳐지는 것은 없고 결국 이사하기로 마음먹었습니다. 그러다 단지 내에서 바자회 한다고 동 대표가 찾아오더니 요즘은 밑집에서 안 뛰고 밑에 집에서도 담배 덜 피우죠. 호호호. 나아진 게 없는데요? 호호. 이해하면서 사세요. 시발 그러고 6년을 살았다 라고 속으로 욕하면서 웃으면서 얘기했습니다. 이사 가려고요. 좋은 데로 가시나 보다. 호호. 아니요, 다른 동으로 갑니다. 근데 중국 사람들에게 세 주고 나가려고요. 네? 어떻게 중국 사람한테 세를 주고 가? 내 집 내가 세 놓고 간다는데 중국 사람에게 주던 연변 사람에게 주던 뭔 상관이요? 그래도 그렇지. 그럼 다른 주민들이 피해 입잖아요? 피해? 왜요? 중국 사람은 사람 아니에요? 여튼 친하게들 지내세요. 그러고 대화가 끝났는데 중국 사람들에게 세 놓고 가는 거 다시 생각해달라며 어제 음료수 사가지고 왔네요. 사실 이사할 돈도 없고 그냥 시외본 건데 발등에 불 떨어지니 대응이 빠르네요. 다음날 바로 집안 내에서 절대 흡연 금지, 9시 이후에 피아노 연주 금지 통보하니 이제 좀 조용하네요. 들은 얘기로는 예전에 중국 사람 4명이 합숙을 했는데 여름에 썩은 내가 진동을 하고 맨날 큰 목소리로 싸워서 경찰 오고 난리였다네요.